점심도 사오고 그래. 아이고 우리 황금이도 혼자서 쓸쓸하게. 에? 우리 황금이는 금이야 쳐다봐봐. 일단 일로 와. 그리고 하나는 저 밑에다가 이렇게. 불은 점점 세지고 이제. 와 이게 점점 이제 익어가네 이제. 오. 오, 예. 신나게 이제 그 도자기를 군 다음에는 이제 그 위에다가 이제 고등어하고 저기 뭐야, 이거 뭐야, 이거. 소고기 딱 구워갖고서 이제 우리가 이제 마무리 작업을 하고 있습니다. 아, 야, 이 도자기가 이제 아무튼 이제 그러네.